차단기 내릴까요? 아니 가만 써야 되니까 가만 써. 아니야, 뭐. 나오세요. 겉에 거도 있죠? 겉에 거. 여기 저기 이게 제가 저번에 누수 공사한다고 네. 여기서 드릴 작업을 했거든요. 네. 그거 진동 때문에 떨어진 것 같아요. 아, 알았으면 흔들흔들 거리네. 괜찮아? 응. 아니 누가 잡아 일부러 빼지 마. 이러면 안 들어주세요. 응.